วัสดีค่ะ โอ้ย อย่าไปใส่มันหลายแล้วตัว อย่าไปใส่มันหลาย เจ้า เราเกิดสั่ง เป็นคนสิไปสอบเขาถึงเขาสอบขึ้น น้องมด น้องมดสิเอาค่าสินสอดจักบาทนี่ น้องมด จะเอาค่าสินสอดจักบาท แม่บ่ทันว่าอยู่ แม่บ่ทันว่าอยู่ ล้านหนึ่งสิคุ้มบ่นี่ บ่คุ้มดอก เขาพาไปไถนาไปหยังเกี่ยวกับไปเบิดเนาะ คนบ้านก็ไป คนบ้านก็ไป ผัวนอนอยู่บ้าน ผัวตั๋วว่าไปอีหยังก็ไปไถนาติ กลับมานี่มันนอนอาบน้ำอยู่ บ่ โอ้ ละนายสัตว์ดี ละนายสัตว์ ไถนาเครื่องไรเนาะ บ่ พอได้ออกจากบ้าน คือสิแยกทางกันบ่ บุ้ย เขาบ่ทันได้แต่ง ถามเขาแนวนี้นะ เจบู ครอบครัวแตกแยกกันย้อนไปล่ะพี่น้องเอ้ย เพราะว่าถามสัปเหร่อ คันสิไปแต่งนี่ คือสิบ่มีวี่แววไปแต่งดอกค่ะพี่น้อง บ่ฮู้เลย ถามหาหมูปลาได้เด้อสั่น ตามหาหมูปลาซะว่า เรื่องบ่ได้สิปลา ถ้าเพิ่นเอามาทีหนึ่งมื้อใดเพิ่นเอามาจั่งสิไปแต่ง บ่ เนื้อ อันซื้องวดละจักใบ สัปเหร่อว่าให้แม่ถืกเลขก่อน รอแม่อายถืกเลขก่อนเด้อ ถ้ามันบ่แม่น ถ้ามันเป็นคู่ควงกันอีหลีกะมันสิถืกวันที่หนึ่งตั๊ว เออ ถ้าอยากให้ไปแต่งเนาะ ย่าละเด้ สามตัวหน้ามา ดีใจ ต้องภูมิใจเด้ เจ้ามีเมียอยู่นำเจ้า สามตัวหน้ายังไปหากินเงินมันเลย ต้องภูมิใจนะ ที่มีผู้หญิงคนหนึ่งฮักเฮาแพงเฮา แล้วก็ไปเฮ็ดสร้างนำกัน เฮาก็บ่ได้ ลำบากปานใดก็ไป ไถนาแอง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 เฮ็ดอย่างนั้น แถมแบบอยู่นำแนวนี้ เดี๋ยวนี้นักเกษตรเด้ นักเกษตร บ่ ปลูกผัก ปลูกผัก ย่าน เตรียมเหมากับเจ้า เหมารถ 12 ล้อเลยไปส่งผัก โคตรเอ้ย ผักบุ้งเอ้ย บักถั่ว โอ้ แต่ตอนนี้บ้านเนี่ย แปลงไทยแปลง พ่อมีบักเงาะไว้พร้อม ปลูกสวนบักเงาะ พู้นน่ะ พู้นน่ะ ถ้าไปกินบักเงาะบ้านสัปเหร่อเด้อ ข่อยสิได้ไปซื้อบักทุเรียนบักเงาะ ฮะ บักหมูยังมีบักเงาะ ยังมีพันหมวก ยัง ต้นทุเรียนพันอ้อย ต้นบักเงาะพันเกิด อันพ่อไปสามกล่องที่เสียไปใส่กล่องหนึ่ง น้อยนะทุกคน ผู้หญิงที่จะ ส่วนมากผู้หญิงสเปคผู้หญิงอ่ะ ต้องหล่อเพอร์เฟกต์อะ เว้าง่ายๆ ข่อยก็เป็นคือกันแต่สมัยข่อยเนาะ ต้องสำนึกเด้ มันเอาหยัง ต้องสำนึก อ้าย แม่อ้อยเจ้า อันมันเอาอันบักขามแช่อิ่มนั่นแหละกับบักม่วงเบาอะนะ มันเขาอาลาดจ้อย ได้กินของเขาซะนี่ เขาใส่ของเจ้าบ่จัก ของมักเนาะ ฮะ แม่นเขาใส่ของเจ้าบ่ คือสิแม่น มึนละ สมมติว่ามันฟรีอยู่ ไม่เคยพูดคำนี้ ยาไอยาไอเบิดฤทธิ์ไป เบิดไปยาน่ะ เบิดแต่สองมื้อแรก บ่ แต่มันว่ายาบ่ดี แต่ว่ามันเบิดเด้ อะไรนะ เพิ่งกินแล้วบอกว่า รออีกครึ่งชั่วโมงว่าซั่น สอดแจ้ง สอดแจ้ง โอ้ สอดแจ้งเหรอ หลับสอดแจ้ง คนละนายสัตว์เลย ลาปอกมะม่วงเนี่ยละปอกมะม่วงใส่ถ้วยให้เพิ่นกินนะ อันอิหยังเหรอ มะม่วงข้าวหอมมา เขาเรียกอะไร ยุพี่ อันสากเฮือนเจ้ามันไม่ใหญ่กว่าสากเจ้ามันใหญ่ไหม อันโคกมันใหญ่กว่านะ โคกมันใหญ่บ่ สากน้อย สมควรสากหน่อยอะพี่น้องเอ้ย ขาหนีบหนีบไป ก็เหยียบหัว บอกม่วง บักม่วงมันเหรอ เป็นไปได้ บักม่วงมันหรือบักม่วงเขียวเสวย เขียวใหญ่ เขียวเสวย เขียวเสวย ว่าไม่จ้า มื้อนี้พี่น้องบ่มาบ่ พี่น้องไหน พี่น้องทางคุณเลย ทางไกลเหรอ ทางไกลนะ ไปวะ บ่มาบ่ ไป ออกซื่อเลยติ บ่ได้ ปากกา ฮะ หืม ผู้ใด พี่น้องนะ พี่น้องไปหลาย น้องนนท์นะบ่มาบ่ อ๋อ จักแล้ว คือบ่มา บ่มาหรือว่าจัก จักไผเด้อพี่น้องเลย จะบอกว่าผู้ใดหรอก พี่น้องมาบ้านเจ้าหลายเนาะ พี่น้องช่วงนี้มาหลายจ้ะ มาหลายค่ะช่วงนี้ โอ้ พี่น้อง นี่เด้บ้านเขามีบักม่วงหน่วยบักใหญ่หนึ่ง มันบ่แซ่บต้องมันห้องดอก คุณนะ พี่น้องผมมานอนอยู่นี่ อ๋อ อันบ่จ้ะ มึงบอกได้กูบ่ได้เว้า มานำกันบ่นี่ มานำกันบ่นี่ อุ้ย ยังหอม โอ้โห โอ้โห ผักบุ้งนะคะ กินบำรุงสายตา บำรุงทุกอย่างนะคะ แล้ว บอกนะคะ จากหน้าได้นี่ จากหน้างามบ่ บักข้าวโพดจะไปปลูกกัน ขึ้นแล้วไป ขึ้นแล้ว เขาเรียกว่า บอก สักกำลังหอดสองใบ บอก ข่อยจองต้นมันเด้อ ข่อยจะมาตักให้งัว หัวข่อย เอาดินไปกลบเบิด เอาไปยังคือกลบ ก็เลยแบบมึงบ่มีตาบ่นี่ ปลูกซ้ำสิได้แต่ละร่องนี่ เออ นั่นล่ะ เอาไปกลบ เอาไปกลบมันเฮ็ดหยัง เขาว่าร่องมันต่ำ เอา กะว่าสิซื้อต้น สี่กะสี่ โตดินถมกะถม ว่าสิไปปลูกใหม่อยู่ ว่าสิซื้อต้นอัน ให้ฝนลงรอบนี้ก่อน บ้านข้าวโพดเอามาสับให้งัวว่าซั่น ต้นมันน่ะนะ ต้นข้าวโพดที่ข้อยปลูกนะ ช่วงนี้อันงัวเป็นมีโรค เดี๋ยวให้ข้อยอันนี้ก่อน ข้อยสิปลูก ได้ซื้องัว เม็ดมันยังอยู่ บ่ได้ซื้อ บ่กล้าซื้อ บ่กล้าซื้อ ให้ฝนตกลงรอบนี้ก่อน ซื้อแต่ควายตั๊ว ควายก็บ่ค่อยเป็นปานใด เพราะว่าควายราคาดี แม่น กว่างัว สูงแล้วตอนเนี้ย เดี๋ยวมันเกิดขึ้น คนก็เป็นได้เดี๋ยวนี้ คนเริ่มเป็นแล้วเด้ โรคงัวนี่นะ มันเป็นจ้ำๆ น้ำแดงๆ น้ำขอบศอกข้อ เป็นตุ่มสีแดง อากาศมันดีไงฝนมันตก อันนี้เป็นน้ำแข็งนะ เป็นน้ำข้อ เจ๊จ๋าเป็นบ่ บ่ เอาสมัยละเอฟซี โรคข้อซ้ำดิ โรคข้อซ้ำ มันเป็น มันก็สิซ้ำๆ ดีเด้ ก็เลยมาลามเป็นอยู่นำคน แล้วก็เลยเป็นดูบ่นี่ เป็น เคยเห็นอยู่ เห็นบ่ รักษาเซาแล้ว รักษาเซาแล้ว เบิ่งนะคะ เบิ่งค่ะ เจ้าบ้านเพิ่นบริการดีค่ะพี่น้องค่ะ แซ่บบ่ กรอบบ่ ซื้อก็ซื้ออยู่นี่ ซื้อแล้วทอดพร้อม ได้กินพร้อมพี่น้อง ตำเป็นตะคมแตก สอนความคือเนาะ เออ บ่มีไผถ่ายคลิปเราจักคน ว่าสิ บ่กึด กึดบ่พ้อ ก็แต่หัวกันอยู่ ว่าสิถาม โอ้ ว่าสิถ่ายมาให้ มาส่งให้ลูกไผลาวเบิ่ง เอาผู้ใดถ่ายกันมาแต่ตู้ ไปถ่าย มื้อนั้นไปมาถ่าย ก็เข้าไป ก็ไปพ้อลาวที่ลาวไปเอา เอาฟาง อ๋อ ที่ไปเอาฟางนะ ใช่ นั่นแหละ บอก แกก็มีนินทาเราอยู่นั่นบอก เออ เพิ่นว่าเพิ่นเจ็บขา เพิ่นไปขี่รถซาเล้งเข้าป่าติหรืออิหยัง เบิด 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 ก็ตั้งให้มันนั่น เดี๋ยวมันก็ยุบลงไป ยั่ว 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 บ่แม่นเครื่องสิเต็มครกนี่ ข่อยว่า แค่เครื่องไม่สู้ครกเหรอ นั่นน่ะตะกร้านี่ตะกร้า ไปวัด เขารอดนะคะ ไปวัด อันนี้เราห่อมากินเอง อันนี้ห่อมากินเองนะคะ มาเอาแกงโคกกับ ห่อมา ปลาแดก อันจิ้งหรีดนี่เฮาก็ซื้อ เขามีแนวห่อๆ กลับบ่ เพราะ กว่าอยากกินฝีมือสับปะเหร่อ โอ้ แซ่บสุดยอด มารอบนี้สิห่อหยังกลับบ้าน ถ้ามีไก่เดี๋ยวแกมาห่อนะ คนนี้ได้กินแล้ว อีหลี แม่น มันมืดเหรอแม่ แบบตุ๊กตาเนาะ ต่างคนต่างมีธุระค่ะช่วงนี้เนาะ อีกอย่างหนึ่งก็โดนๆ พ้อกันเทื่อนึง ก็ต้องแปลกใจนะว่าทำไมเสียงสาวโบไปอยู่ในช่อง สร นะคะ เอาจิ้งหรีดพุ้น เอาไปนำเอื้อย เอานำเอื้อยงามๆ นั่นน่ะ เอื้อยงามๆ งามบ่ งามอะ เด็กน้อยตัว มีบักพริกบ่ล่ะ บ่มี นี่แหมมันติด กินได้ไหม เอาชิมก่อนสิ ถ้าเผ็ดก็ไม่กินหรอก เด็กน้อยมันหูโพดแล้ว มันหูคนใหญ่ มันไม่เผ็ดหรอก กินแล้วเมื่อกี้อะ แต่ว่ามันติดอยู่ มันเป็นหยังดอกจ้า ป๊าด สลอ บักเขือเทศเต็มครกแล้ว นี่นะมันแซ่บเนี่ย บักเขือเทศนะ น้ำบักเขือเทศมันสิ ไม่ใช่อะไรหรอก มันจะ สิหล่นครกของเรา มันหล่นครก เป็นหยังหรอ อาเทศน้ำมันลงมาคนตรงนี้เลยนะ เทส เทส เออ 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 เทส น้องๆ เอาจิ้งหรีดไหมพี่กินหน่อย เอาก็บอกให้นั่งอยู่ซื่อๆ เนาะ โอ้ยขอบคุณมากเลยค่ะ มีมาหลายจิ้งหรีดนะ เขาก็ซื้อแม่นบ่ คือเขาก็ยิ้มให้อยู่ ก็บอกให้นั่งอยู่เฉยๆ คุณอะ น้ำลายแตก น้ำลายแตกอีหลีเลย ตาบีบบักนาวนี่ แม่น้องไอติมไปไหนล่ะ แม่น้องไอติมมันไปตลาดค่ะ ไปช้อปปิ้งกับสามีเพิ่น สามีเพิ่นพาไปซื้อของใช้ค่ะ อย่าถอยมาเหยียบเด้อ ไม่เหยียบเฮาเด้อ มันก็แซ่บจ้ะ ใหม่พี่ลมพรค่ะ เขาต้องบอกหลายค่ะ เขาประจาน ใส่เบิดเลยขวดหนึ่งเลย ป๊า โอ้โหโล น้ำปลาแดกคือที่ถูกนะ เจ้ามาส่งไกลๆ เด้อพี่น้อง ได้แต่ เป็นตาแซ่บแท้ มันสีมันแบบเป็นตาแซ่บดากนะพี่น้อง บักพริกแล้วมันตำแบบ คือจังปลูกเองอ่ะ บักพริกอ่ะ ทำไมต้องนิ้วก้อยด้วยอ่ะ เอานิ้วใหม่ก็ได้ อ๋อ บีบบักนาวมันสิส้ม เอานิ้วที่บ่มีหยัง โอเค โอเค นึกว่าแต่เธอแคะขี้ดังแล้ว เอาไม่ใส่สองสามอย่างนี่เหรอ กะใส่น้ำตาลปี๊บ ผงชูรสกะใส่ตอนตำโดด เอาบอก เอาข่อย ข่อยไม่ใส่หวาน แต่อยากบอกเขาบังตอนใส่ เขาบังใส่ อ๋อ เขาบัง ผงชูรส ก็อยาก หลายๆ ระวังมันโลนเด้อ เต็มครกพอดี โอ้โห มันดกโพดบ่ ข่อยว่าสิไปย้อมมันแล้วก็ไปยืดอยู่เดี๋ยวนี้ ผู้สาวทีมงานนี้อันผมแค่หน้าไม่มี เป็นหยัง โลนเมิด อันนั้น เบิ่งเบิ่งมันเบิดบ่นี่ เบิดบ่ เบิดบ่ เบิด เบิด เบิดค่ะ บ่เถียงค่ะ โอ้ย บักเกลือเหี่ย เก็บขึ้นแน่ อันนี้ออกซื้อเด้ ออกซื้อเก็บใส่คืนนั่นล่ะ ไก่ตกใส่เกลือไม่ได้กินหรอ ไก่ตกใส่เกลือ ไก่กระโดด ไก่กระโดด โอ้โห อุ้ย โอ้ย เหี่ยครก โอ้ย ไปซื้อครกใหม่ได้เหมือนกัน เออ เอาครกสัปเหร่อมาพอดีสากข่อย โอ้ จมเงือก ไม่ สากไปซื้อมาใหม่แล้ว นั่นแหละ เอาครกเจ้ามา แล้วเจ้าเอาครกข่อยไปไง สากเจ้ามันน้อย สากข่อยมันใหญ่ โอ้โห โพดโพ เบิดขวดพอดี เบิดขวด พ่อบอกว่าน้ำปลาก็เอามาเองน่ะ คันแม่ถามหาอย่าบอกเราเด้อ พี่น้องเอ้ย ปลาแดกขวดนึง ปลาแดกขวดนึงเบิดอ่อหล่อ แต่ว่าบ่เป็น นี่ลงทุนไปร้อยกว่า ข่อยว่านี่ พี่ใหม่นี่ต้องเข้าโฆษณาเฮาเลยนี่ สปอนเซอร์ต้องเข้าแล้วแหละ เพราะว่าเจ้าเศร้า อันนี้เป็นเศร้าขับรถซะ เศร้าไปหน้าไปไฮ่ซะ เปิดร้าน ไปหาขายตำบักหุ่ง เอาว่าเศร้าขับรถ เขาให้บักหิ่งครับ สรุปว่าเจ้าชื่อหยังกันแน่ ฮะ ไอ้อันนั้นแล้ว พี่หิง ชื่อเอกกี้ เอาทำไมเอิ้นแกหิงล่ะ มันคืออึ่ง หิงนี่ภาษาเขมรก็แปลว่าอึ่ง อ๋อ อีหล่าห้ามสากแน่ลูก โอ้ สากมันทำไมเนี่ยมีบ่ โอ้ ท่าแหม อีแม่มาแล้ว โอ้ย ขออนุญาตได้ไหม เมื่อกี้ไม่ใช่ท่านี้ ตำถาดนะคะ ตำถาด โมกุลาไม่แต่จิ้มได้ไหมจ๊ะ เอาเลย จิ้มก่อนเด้อพี่น้อง มันอยากกระทับ เป็นจังไหน ไคแน่บ่ ดูดนิ้วพร้อมมา ก็สิแซ่บอยู่ ของพี่เบิร์ดสวนบ่ เผ็ดบ่ เนื้อคำเดียวรู้เรื่องเลย ข่อยบ่กินเผ็ด คำสั่งเดียวเลย อย่าพี่น้องพี่เยี่ยวจะสั่น ให้รูปแนวใดบัดนี้โทรศัพท์เจ้า กดท้ายหรือว่าเจ้าว่ากดแนวใด โอ้ย มาชิมด้วยสิ คนอยู่แหม ในคน ข่อยคนข่อยใส่อันนี้มันกดบ่ได้นะ โอ้บ่ แต่ปกติก็กดได้อยู่ ดูหน้าตาโดนอะไร รอบนี้จืด ใส่น้อยอ่ะ ไม่กล้าใส่ โอ้ย ตำ ไม่กินกับส้มตำแหม เออ ไหนชิมใหม่ก่อน โอ้ ซิมจนเบิดถังแล้วท่านในยางออกข้างนอก ค่ะ เดี๋ยวสำหรับคลิปนี้ไปแล้วค่ะ บ๊ายบาย เนาะ